매서운 추위 뒤에 찾아오는 목화솜 같은 사랑. 모진 풍파 속에서 며느리를 향한 진심을 감춰야만 했던 한 어머니의 시린 세월과 그 끝에 피어난 눈물겨운 유산을 전합니다. 매서운 겨울바람이 산골 마을의 낡은 초가집 지붕을 사정없이 핥히고 지나가던 날이었습니다. 살을 애듯 차가운 개울가에 앉아 찬물에 손을 적시며 빨래를 하는 며느리 순례의 손은 이미 벌겋게 터져 진물이 흐르고 있었지요. 그때 등 뒤에서 날카로운 호통 소리가 들려옵니다. 10년째 그림자처럼 따라다니는 시어머니 박 씨의 카랑카랑한 목소리였습니다. 이게 일러 터진 것사. 물 한 바가지가 다 돈인 줄 모르느냐. 어서 손을 놀리지 못하고 무엇을 멍하니 있느냐. 순례의 가슴팍에는 시어머니의 말 한마디 한마디가 얼음 송곳처럼 박혔습니다. 터진 손등보다 시린 것은 그녀의 마음이었고 고된 시집살이에 눈물조차 얼어붙은 지 오래였습니다. 그날 오후 마을의 노승이 구걸을 하러 집 앞을 지나가다 멍하니 하늘을 보던 순례에게 발걸음을 멈추고 나지기 한마디를 던졌습니다. 보살님, 세상 만사가 다 그렇다네. 겉껍질이 거칠고 딱딱한 열매일수록 그 안의 속살은 가장 달고 부드러운 법이지. 지금의 시련을 너무 원망하지 말게나. 순례는 그저 노승의 말이 무슨 뜻인지도 모른 채 치맛자락으로 맺히지 못한 눈물을 훔치며 다시 부엌으로 발길을 옮겼습니다. 순례의 지난 10년은 지옥과도 같았습니다. 남편은 혼인한 지 얼마 되지 않아 이름 모를 병으로 세상을 떠났고 홀로 남은 며느리에게 시어머니는 단 한 번의 따뜻한 눈길도 주지 않았습니다. 순례가 밥을 한 숟가락이라도 더 먹을까, 잠을 한 시간이라도 더 잘까 감시하며 밤낮으로 고된 일감을 던져주었지요. 마을 사람들은 저런 악독한 시어머니 밑에서 어떻게 버티느냐며 혀를 내둘렀지만 순례는 갈 곳 없는 자신의 처지를 한탄하며 묵묵히 그 모진 세월을 견뎌낼 뿐이었습니다. 그러던 어느 추운 겨울 밤이었습니다. 유독 기침 소리가 심하던 시어머니 박 씨의 방이 이튿날 아침이 되어도 조용했습니다. 문을 열고 들어간 순례가 마주한 것은 이미 차갑게 식어버린 시어머니의 육신이었습니다. 평생을 호령하던 그 서슬퍼런 목소리는 간데없고 야윈 노인의 몸뚱이만 남겨져 있었습니다. 마을 사람들은 장례를 치르며 수군거렸습니다. 그 고약한 노인네, 며느리 고생 그만 시키고 참 잘도 갔다. 이제 순례도 숨 좀 쉬고 살겠네. 시어머니가 사라진 집안은 적막하기만 했습니다. 순례는 이제야 그 지긋지긋한 구박에서 벗어났다는 생각에 속이 시원할 줄 알았으나 가슴 한 구석이 뻥 뚫린 듯한 묘한 허탈감에 휩싸였습니다. 텅 빈 마당을 서성이며 그녀는 고민했습니다. 자신을 미워하고 괴롭혔던 노인이 남긴 그 흔적들을 모두 불태워버려야 할지 아니면 이 집을 떠나야 할지 말입니다. 결국 순례는 생전에 시어머니가 결코 발을 들이지 못하게 했던 늘 굳게 잠겨있던 뒷방 골방의 문을 열었습니다. 먼지가 자욱한 그 방 한가운데에는 시어머니가 목숨처럼 아끼던 낡은 괴짝 하나가 놓여 있었습니다. 떨리는 손으로 괴짝의 자물쇠를 풀자 그 안에는 순례가 기억하는 아픈 기억의 조각들이 가득했습니다. 순례가 낭비한다며 시어머니가 빼앗아갔던 낡은 옷가지들, 머리칼이 빠진다며 타박하며 가져갔던 부러진 비녀, 그리고 달아빠진 집신 한 쌍까지. 그 물건들은 버려지지 않고 정갈하게 보관되어 있었습니다. 유품을 하나하나 정리하던 순례의 손이 괴짝 바닥에서 멈추었습니다. 겹겹이 낡은 천으로 쌓인 묵직한 꾸러미 하나가 발견된 것입니다.
그 안에는 시어머니가 평생을 아끼고 모았던 엽전 꾸러미들과 함께 누렇게 변색된 편지 뭉치가 들어 있었습니다. 편지를 펼쳐 얻은 순례의 눈시울이 붉어졌습니다. 글을 배우지 못했던 시어머니가 마을 훈장에게 대피를 부탁해 적어둔 것들이었습니다. 첫 장을 펼치자마자 순례의 심장을 치는 문장이 나타났습니다. 나의 가여운 자식, 순례야. 편지 속에는 순례가 상상조차 하지 못했던 진실이 담겨 있었습니다. 시어머니 박 씨는 자신이 불치병에 걸려 남은 생이 얼마 없음을 오래전부터 알고 있었습니다. 그녀는 자신이 죽고 난 뒤 자식 하나 없이 홀로 남겨질 며느리가 걱정되어 밤잠을 설쳤습니다. 모질지 못한 순례가 이 험한 세상에서 남들에게 무시당하고 쫓겨날까봐 일부러 더 독하게 마음을 먹고 세상을 살아내는 법을 가르쳤던 것입니다. 내가 내 손을 매정하게 뿌리칠 때마다 내 심장이 먼저 도려 나가는 것 같았다. 내 부르튼 손목을 보며 문 밖에서 몰래 울지 않은 밤이 없었단다. 순례는 편지를 읽으며 무너져 내렸습니다. 시어머니가 밥을 아끼라고 그토록 타박했던 이유 또한 드러났습니다. 자신이 세상을 떠난 뒤 흉년이 들어도 며느리가 굶지 않게 하려고 뒷뜰 항아리에 몰래 곡식을 가득 채워두었던 것입니다. 순례는 그제야 마당에 주저앉아 시어머니의 이름을 부르며 목 놓아 통곡했습니다. 그 모진 말들이 사실은 자신을 지탱해 주기 위한 가장 단단한 울타리였음을 이제야 깨달은 것이지요. 마지막으로 풀러본 꾸러미 속에는 시어머니의 평생이 담겨 있었습니다. 시어머니가 한 푼 두 푼 모은 돈으로 마련한 순례의 이름으로 된 땅 문서와 고운 비단 한 필, 그리고 며느리의 해진 버선을 대신할 새 꽃신 한 켤레가 정갈하게 놓여 있었습니다. 그것은 시어머니가 순례에게 남긴 마지막 사랑이자 홀로 서야 할 며느리를 향한 축복이었습니다. 순례는 더 이상 울지만은 않았습니다. 시어머니가 남긴 가르침대로, 그리고 그녀가 그토록 원했던 대로 강인한 여성이 되기로 결심했습니다. 그녀는 시어머니가 남겨준 곡식과 돈으로 마을의 더 가난한 이들을 돌보기 시작했습니다. 그리고 봄이 오자 시어머니의 차가운 무덤가에 따뜻한 온기를 전해줄 목화, 꽃을 정성껏 심었습니다. 거칠고 딱딱한 껍질을 뚫고 터져 나오는 하얀 목화솜처럼 시어머니의 사랑도 그렇게 피어오르길 바랐습니다. 세월이 흘러 봄이 완연해진 어느 날, 시어머니의 무덤가에는 목화솜이 구름처럼 하얗게 피어났습니다. 순례는 시어머니가 남겨준 새 꽃신을 신고 언덕에 섰습니다. 살랑이는 봄바람에 목화솜이 춤을 추고 순례의 입가에는 옅은 미소가 번졌습니다. 이제 그녀의 가슴 속엔 원망의 서리가 아닌 세상을 향한 깊은 사랑과 시어머니를 향한 그리움이 목화솜처럼 따뜻하고 포근하게 자리 잡고 있었습니다. 거친 바람 끝에 마침내 피어난 가장 순결하고 강인한 사랑의 풍경이었습니다.